สวีดัส สวัสดีครับพี่น้องครับ กำลังสิเดินทางสิฮอดบ้านงานแล้วครับ เพราะว่ามาส่งสาวนุชเพิ่น เพิ่นรถเมื่อวาน พอดีไปเหยียบเหล็กครับ ได้ส่งเข้าศูนย์ กลางคืน กลางค่ำกลางคืน เลยได้ติดรถคันนี้กลับขึ้นมาส่งปัจจุบันแพงครับ เลยนะบ้านแพง เลยเคลียร์ธุระกัน ก็เลยออกมาบ้านมาค่ำจักหน่อย เป็นไงครับ เพลงอุ๋งอิ๋ง สุดยอดป่ะครับพี่น้องครับ 1 วัน 1 ล้านวิวก็หายากแล้วเดี๋ยวนี้ วินาทีนี่นะครับ สุดยอดมากแล้ว แล้วตอนนี้นะครับ พี่น้องอยากฮู้เบื้องหลังกันป่ะครับ อยากฮู้ว่าหลังบ้านเท่าใดแล้ว ได้ยินผู้จัดการมาเดียวว่า ถ้าฮอดเท่าใดก็ 1 มื้อเด้ เออ ก็ 1 วันไง 2 ล้าน เออ 1 วัน 2 ล้านวิว ถ้า 1 วัน 2 ล้านวิว ผู้จัดการมาเดียว เพลงเอิ้นฮักนางเอกน้อยน่ะ ถ้าฮอด 1 วัน 2 ล้านวิวอะ เพิ่นสิเอาขี้ควายขี้งัวทาหน้า ขี้งัวตัวเก่าหั่นละ ฮะ ตัวเก่าหั่นละ โอ้ ขี้งัววาสนาหั่นบ่ เออ คือเอาตัวเก่า ภายใน 1 วันครับ เดี๋ยวตอนนี้มาเบิ่งยอดวิวของมื้อนี้เบิ่งในตอนนี้ครับ ตอนนี้อยู่หน้าบ้านนะครับ ยัง 1.8 ล้านอยู่ครับ 1.8 ล้าน 38 พันครับ โอ้ย บ่มีดอก ในวินาทีนี่สำหรับเพลงลูกทุ่งหมอลำที่ 1 วันนะครับ 1 วันทำได้ขนาดนี้ครับนี่ แต่ว่ามันสิไหลบ่ไหลอีก ต้องเบิ่งระยะยาวกันอีกครับ แต่ว่าในตอนนี้ 1 วัน เวลา 6 โมงแลงครับ 23 นาทีครับ คนกดไลค์ให้เป็น 110,000 คนกดไลค์ครับเพลงนี้ จังคักอีหลี 80,000 คอมเมนต์แล้วครับ มึงดูครับ สุดจริงๆครับ สุดอีหลีครับ บัดนี้ภายใน 1 วันว่าติ ถ้าฮอด 2 ล้าน 2 ล้าน เอาบ่ทันฮอด 1 วันอยู่ติเดี๋ยวนี้ โอ้ย มื้อนี้ ว่ามัน 9 โมงมื้อนี้มันบ่ แม่น 9 โมงเช้ามื้อนี้ครับ มื้ออื่นตื่นขึ้นนี่แหละครับ แม่นบ่ แม่น เขานับแต่พี่ติ แม่น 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 สิมาตายสิข่อย แม่น เขาบ่ได้นับแต่เมื่อวานติเดี๋ยวนี้ บ่ ยูทูบมันจะให้ก็คือ 9 โมงเช้ามันค่อยปรับขึ้น โอ้ ก็ถือยังเข้มเข้ามา 1 วัน 1 วันของยูทูบ ต้องเข้าใจแบบนี้ แม่น โอ้ แต่ใครว่า 3 ล้านซะ การใช้กับเสียนุ่นกันสิได้เสียคือกันนี่ คันได้ถึงอ่ะ 2 ล้าน หมื่นละล้านบ่ หมื่นละล้านเหรอเพิ่นว่า เอาละ พี่น้องครับ ได้รอลุ้นกันครับ เพิ่นเหลือแต่ทางท่านาไป เนี่ย หลังบ้านตอนนี้ครับ 2 ล้านแล้วครับ ขึ้นมา 2 ล้านแล้วครับ 1 วัน 2 ล้านวิวแล้วนะครับ ป๊าด สุดยอดเลยครับ พี่น้องครับ นี่ ว้าว 2 ล้านแตกแล้วครับ 1 วัน 2 ล้านวิว สุดยอดครับ แต่ว่าอยู่หน้าบ้านยัง 1 ล้านอยู่ครับ 1.9 ล้านอยู่ครับ มันเป็นอะไรที่บอกเลยครับว่าสุดยอดมากครับ กับเพลงใหม่อุ๋งอิ๋งครับ เอ้า ว้าว เฮียหน่อยมาเคราะห์ อันนี้ 1.9 ล้าน นึกว่าใคร เฮียสวัสดีครับ สวัสดีครับ โอ้โห ผมรอลุ้นอยู่ใกล้ๆถึง 2 ล้านแล้ว ก็ 2 ล้านแล้วไงนี่ ก็บอกแล้วว่าได้ ก็นั่งรอให้มันถึง 2 ล้านนี่ไง ก็เพิ่ง 2 ล้านนี่ บอกแล้ววันนี้ไงก็ 2 ล้าน เมื่อวานอีล่าน้อยบ่นอยู่ว่าจะถึงไหม เรียบร้อย เรียบร้อยแล้วครับ แล้วมันจะไปขึ้น เขาเรียกไงนะ ล้าน มันจะไปขึ้นหน้าเฟซประมาณชั่วโมงหนึ่ง อีก 1 ชั่วโมงครึ่ง เรียบร้อย อันนี้หลังบ้าน เรียบร้อย 1 วัน 2 ล้านวิว แล้วรอไปถึงอีกประมาณ 9 โมงเช้าจะอยู่ที่เท่าไหร่ 2 ล้านเท่าไหร่ 3 ล้าน ขอให้ได้ ขอให้ได้ 9 โมงเช้าวันนี้ใช่ไหม 9 โมงเช้าวันนี้ ตึ๊ดตึ๊ดตึ๊ด คือมันยังเคลมก่อน 9 โมงเช้าอ่ะ ยังเคลมครับว่า 1 วัน 9 โมง 9 โมงเช้า ก็ตีไป 2 ล้าน 2 2 ล้าน 3 คิดไว้ ผมว่า 2 ล้าน 5 เพราะว่าจากสถิติของวันนี้ที่นั่งดูคือ 1 ล้าน 6 เมื่อตอนบ่ายๆ 5 แสนครึ่งวัน 2 ล้าน 5 ตามมา ขอให้ได้ แต่ตอนนี้ ขอให้ได้ แล้ว ไปจอดลงซื้อไก่ซื้ออะไร โอ้โห ไซส์ละไก่อะ สามตลาดนู่นน่ะ ไซส์ละไก่อะ ไม่มี โอ้โห ไปซื้อจอด ซื้อตัวลงต้องสามตลาด อดกินไก่ย่างอีกแล้ว เออ แล้วเมื่อคืนนี้ไปถึงดึกๆ ใช่ไหม จอดซื้อโกสุมตี 4 ตี 5 น่ะ ก็ไม่มี ไม่มี แล้วก็คิดว่ามาซื้อตลาด ตลาดโกสุม ตลาดสารคาม ตลาดเมื่อกี้ก่อนอยู่สามที่ ไม่มี กินข้าวจี่ไปวันนี้ ก็เลย แม่น้องยูโร จี่แล้วเหรอ ไม่ เขาทำเตา เฮ้ย ไอ้นี่อร่อยมากเลยอะ ปลาร้าบองอ่ะ โอ้โห โอ้ เฮียเป็นคน อร่อยมาก เฮียกินอยู่เลยกิน อร่อย เขาบอกวันศุกร์อ่ะ อร่อย วันศุกร์ไม่เหรอ นี่อย่ามาตัว ไม่กินยัง กินแล้ว เออ แต่ถ้าปลาร้าบอง แต่ถ้าเขาเป็นผัดเนาะ ปลาร้าผัดอย่างเงี้ย ปลาร้าบองผัดอย่างเงี้ย เออ จัดกัน มา ลงไป ลงมานะ เพราะว่าผมรอลุ้นให้ถึง 2 ล้านวิวไง หลังบ้าน ถึงแล้ว สบายใจแล้ว มาแล้ว ไป ไป ขอบคุณเลยเลยครับพี่น้อง 119 บาท วันนี้มีพี่บาส ปัทมานันท์ ขอบคุณนะครับ โอ้นี่น้องบาสมาเหรอ น้องบาสมา เย่ ไป เมาท์มอยกับน้องบาส โอเคครับ เจอกัน แล้วพี่เดี่ยวเนี่ย เอ้า ลงไปก่อนแล้วดิ เหรอ โอเค ครับ เจอกันครับ เอาเข้ากลุ่มตามนี้ครับ ท้ายคลิปนี้ครับ ฝากไปถึงบรรดาแฟนๆ สาวน้อยเพชรบ้านแพง เอฟซีสาวน้อยเพชรบ้านแพงครับ กับลำเพลินออนไลน์ช่วงลอยกระทงลำเพลินเจริญใจครับ จากวันที่ 18 ถึงวันที่ 29 ค่ะ 12 มื้อรวดเลยครับ 12 มื้อผ่านงานปิดทองฝังลูกนิมิตครับ นี่ก็คือลำเพลินออนไลน์ครับ ศิลปินรับเชิญบนเวทีสาวน้อยเพชรครับ กะสิมีศิลปินจากแกรมมี่โกลด์ครับ คุณลำยองหนองหินห่าว แล้วก็คุณดอกอ้อทุ่งทองแกรมมี่โกลด์ แล้วก็คุณพัชชิหนองหินห่าว แล้วก็นะครับน้องบาส ปัทมนันท์ แล้วก็ไอ้แม่นมณีวันครับ ศิลปินห้าคนครับ พี่น้องครับ เริ่มตั้งแต่วันที่ 18 ถึงวันที่ 29 ครับ เงื่อนไขเดิมบัญชีเดิม ทักไปซื้อบัตรได้ที่ครับเนี่ย สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิม บัญชีเดิมเด้อพี่น้องเด้อครับ ม่วนแท้แน่นอนกับเพลงใหม่อุ๋งอิ๋งพร้อมครับ ผลงานเพลง โชว์ใหม่ของหล่าค่ะ กับผลงานเพลงเอิ้นฮักนางเอกหน่อยค่ะ ปรับสคริปต์ใหม่พี่น้อง ครับ เพลงปล่อยวันที่ 18 9 โมงเช้าครับ แล้วก็มื้อออนไลน์กับวันที่ 18 เริ่มมื้อแรกเลยครับ แล้วก็บ่สิเป็นเพลงหนุ่มโจครับ ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้ายครับ วันที่ 24 9 โมงเช้าครับ แต่ว่าพี่น้องเข้ากลุ่มไปว่ามื้อนั้นสิร้องเพลงใหม่ โชว์ใหม่ เริ่มตั้งแต่วันที่ 18 ถึงวันที่ 29 ศิลปินห้าคน พี่น้องครับ รีบซื้อบัตรจองตั๋วได้เลย เข้ากลุ่มได้เลย ขอแรงสนับสนุนจากพ่อๆ แม่ๆ ค่ะ แล้วก็ขอฝากพ่อๆ แม่ๆ ติดตามผลงานเพลงใหม่หล่าแหน่เด้อจ้า แล้วก็อย่าลืมเข้ากลุ่มค่ะ พี่น้อง วันที่ 18 ถึงวันที่ 29 นะคะ 12 วันค่ะ ศิลปินมากมายเนาะค่ะเนาะ กับบัตรราคา จาก 1,348 บาท เหลือ 999 บาทครับ คือผมอยากสนับสนุนให้พี่น้องเข้ากลุ่มปิดด้วยกัน เหมาไปเลยครับ เหมาสุดคุ้มครับ แล้วก็หลายคนถามมาว่ามีมื้อต่อมื้อบ่ครับ มีลิงก์แบบเคยซื้อแบบว่าสามมื้อต่อลิงก์หนึ่ง มีครับ วันต่อวันก็คือ 109 บาท เพราะว่าเรามีโชว์ใหม่แล้วก็ศิลปินรับเชิญ แล้วก็ครับ มื้อต่อมื้อคือ 109 บาท แล้วก็หนึ่งลิงก์สามมื้อครับ สามมื้อก็สิมีศิลปิน แต่ละ 3 วันหรือแต่ละหนึ่งลิงก์นะครับ ก็จะมีศิลปินนะครับ ฉะนั้นคือสามมื้อในหนึ่งลิงก์ในราคา 290 บาทครับ 290 บาท แต่ว่าสันมื้อต่อมื้อ 109 บาท แต่ว่าเหมาไปเลยครับ สุดคุ้มจาก 1,348 บาท เหลือเพียง 999 บาท ทักไปที่สาวน้อยเพชรบ้านแพงแฟนเพจ แอดมินรอครับ ไปแล้วครับ สวีดัส สวัสดีครับ พ้อกันในกลุ่มปิดครับ